హలో వ్యూయర్స్, ఇప్పుడు ఎల్జీలో డిష్ వాషర్ మోడల్ చూపిస్తున్నాను. ఇది వచ్చేసి లేటెస్ట్ మోడల్. సో మనకి ఎల్జీలో ఇది 14+ కెపాసిటీ మోడల్ అనమాట. దీంట్లో బెస్ట్ ఫీచర్ ఏంటంటే క్వాడ్ వాష్ ఉంటుంది. సో క్వాడ్ వాష్ ఏంటంటే మనకి 4 సైడ్స్ నుంచి ఈవెన్గా మనకి క్లీనింగ్ అనేది ప్రొవైడ్ అవుతుంది ఈ మోడల్ వల్ల. అండ్ మనకి ఈజీ ట్రై మూవింగ్ అనేది ఉంటుంది. సో ఇట్ సైడ్ క్లిప్పింగ్ బటన్స్ ఉంటాయి. వీటిని పట్టుకొని మనం హైట్ అడ్జస్ట్ చేసుకోవచ్చు. సో ఈజీగా హైట్ అనేది అడ్జస్ట్ చేసుకోవచ్చు. ఇలా ఉంటుంది. అండ్ దీంట్లో ట్రూ స్ట్రీమ్, దీంట్లో మనకి 5 స్టేజ్ సైకిల్ వచ్చేసి 5 స్టేజ్ సైకిల్ ఉంటుంది. సో ఫస్ట్ ఏంటంటే మనము కంప్లీట్గా మనకి ఇండియన్ యుటెన్సిల్స్ ఏవైతే ఉన్నాయో అవన్నీ దీంట్లో లోడ్ చేసుకున్న తర్వాత సాఫ్ట్ సాలిడ్స్ని తీసేస్తుంది. ఏవైతే సాఫ్ట్ సాయిల్స్ ఉంటాయో వాటిని కంప్లీట్గా, అంటే చిన్న మన అన్నం మెతుకులు ఏమైనా ఉంటే కంప్లీట్గా రిమూవ్ చేస్తుంది. సెకండ్ వచ్చేసి మనకి వాటర్ వాషింగ్ అవుతుంది. సో క్లీన్గా వాటర్ వాషింగ్. థర్డ్ వచ్చేసి డిటర్జెంట్, వాటర్ వాష్ ప్లస్ డిటర్జెంట్ ఏంటంటే ఇక్కడ క్యాప్సిల్ ఉంటుంది. సో డిటర్జెంట్ క్యాప్సిల్ అనేది ఇక్కడ పెట్టేసి లాక్ చేసుకోవాల్సి ఉంటుంది మనము. అండ్ ఇక్కడికి వచ్చేసరికి లిక్విడ్ అనేది ఇక్కడ పోర్ చేసుకోవాల్సి ఉంటుంది. ఇది లిక్విడ్ అండ్ ఇది డిటర్జెంట్. ఇది ఎందుకంటే ఇది స్మెల్ కోసం, కంప్లీట్ రిమూవింగ్ అండ్ హైజీన్ స్మెల్ కోసం. ఇది కంప్లీట్గా ఇంకా మనకి ఆయిల్ అది ఏదైతే గ్రీజీనెస్ ఉంటుందో దాన్ని రిమూవ్ చేయడానికి డిటర్జెంట్కి క్యాప్సిల్ అనేది యూజ్ చేస్తారు. లోపల ఇన్సైడ్ లుక్ చూసుకుంటే కంప్లీట్గా అలా ఉంది. దాని తర్వాత ఏమవుతుందంటే ట్రూ స్ట్రీమ్, వేరే బ్రాండ్స్లో లేని ఫీచర్ దీంట్లో ఉన్న ఫీచర్ ఏంటంటే ట్రూ స్ట్రీమ్ వల్ల బెనిఫిట్ ఏంటంటే వాటర్ని 100 degreesలో బాయిల్ చేసేసి స్టీమ్ చేస్తుంది. మనం ఇలా క్లోజ్ చేసినప్పుడు లోపల ఏవైతే యుటెన్సిల్స్ ఉంటాయో వాటికి 100 degrees వాటర్ బాయిల్ అయ్యి దాంట్లో నుంచి స్టీమ్ జనరేట్ అయ్యి లోపల ఉన్న ప్రతి దానికి తాకి బ్యాక్టీరియా అనేది కంప్లీట్గా రిమూవ్ అయిపోతుంది. సో కామన్గా నైట్ తిని పక్కన పెట్టేసిన యుటెన్సిల్స్, వేజిల్స్ ఏవైతే ప్లేట్స్లలో ఉండే బ్యాక్టీరియా ఫార్మేషన్ అవుతూ ఉంటుంది కదా, మనం పొద్దున సైకిల్ పెట్టడం మర్చిపో నైట్ చేయకుండా పొద్దున పెట్టుకోవాలనుకున్నప్పుడు బ్యాక్టీరియా ఫామ్ అవుతుంది. అది రిమూవ్ అవ్వడానికి మనకి ట్రూ స్ట్రీమ్ అనేది ఖచ్చితంగా యూజ్ అవుతుంది. ఎల్జీలో ఇది వన్ ఆఫ్ ది బెస్ట్ ఫీచర్ ఇన్ డిష్ వాషర్ సెగ్మెంట్లో స్టీమ్ అనేది చాలా ఇంపార్టెంట్ సెగ్మెంట్ ఇది. నెక్స్ట్ ప్రాసెస్ వచ్చేసరికి కంప్లీట్ డ్రై, 100% డ్రై చేసేస్తుంది. 100% డ్రై. అండ్ ఈ మోడల్ వచ్చేసి స్మార్ట్ మోడల్. సో అండ్ ఇది మనం వైఫై త్రూ కూడా కంట్రోల్ చేసుకోవచ్చు. ThinQ అప్లికేషన్ వేసుకొని కంట్రోల్ చేసుకోవచ్చు. అండ్ మనం పర్ఫార్మెన్స్ అండ్ ఆప్షన్స్ మొత్తం ఇక్కడ సెలెక్ట్ చేసుకోవచ్చు. సైకిల్స్ మనకి డెలికేట్స్వి, కొన్ని సిరామిక్వి అలాంటివి ఉంటాయి కదా, వాటిని కూడా మనం ఇక్కడ పెట్టేసి కంప్లీట్గా క్లీన్ చేసుకోవచ్చు. అండ్ నెక్స్ట్ దీంట్లో బెస్ట్ బెనిఫిట్ ఏంటంటే మనకి మిషన్ క్లీన్ అనే ఆప్షన్ కూడా ఉంటుంది. సో మనం ఆ మిషన్ కూడా క్లీన్ చేసుకోవచ్చు. దానివల్ల మొత్తం 4 sides కంప్లీట్గా క్లీన్ చేసేసుకుంటుంది. ఇక్కడ ఇది ఏదైతే క్యాప్ ఉందో ఆ క్యాప్లో మనం గ్రానువల్ సాల్ట్ అనేది నింపుకోవాల్సి ఉంటుంది. దీంట్లో ఈ హోల్ట్లో గ్రానువల్ సాల్ట్ అనేది నింపుకోవాలి. ఓపెన్ చేసుకోవాలి. దీని ఏంటంటే ఇది లాక్. సో ఇదేంటంటే మనకి ఏదైతే కచరా, సాఫ్ట్ సాలిడ్స్ అండ్ హార్డ్ పార్టికల్స్ ఏవైతే ఉంటాయో వాటిని మనం దీంట్లో నుంచి ఫిల్టర్ ఉంటుంది, అది తీసి బయట పడేసి క్లీన్ చేసుకోవాల్సి ఉంటుంది. అండ్ ఇది వచ్చేసి మనకి అరౌండ్ 48,000 50,000 రేంజ్లో వస్తుంది. 14+ బెస్ట్ మోడల్. ఆటో రీస్టార్ట్ ఉంటుంది అండ్ ThinQ అప్లికేషన్ ఉంటుంది. నెక్స్ట్ స్మార్ట్ డయాగ్నసిస్ ఉంటుంది. వెళ్ళొచ్చు ఈ మోడల్. ఈజీ యూజింగ్ చేసుకోవచ్చు. అండ్ వాటర్ వేస్టేజ్ కూడా చాలా తక్కువ ఉంటుంది. కంప్లీట్ హైజీన్ వాష్ ఉంటుంది. ఎల్జీ అంటే ఇంకా మనకి బ్రాండ్ వైజ్ కూడా సర్వీస్ పెద్దది, ప్రైజింగ్ కూడా కొంచెం ఎక్కువనే ఉంటుంది. కాకపోతే పర్ఫార్మెన్స్ కూడా చాలా బెస్ట్. మోడల్ చూసుకుంటే కంప్లీట్గా ఇలా ఉంటుంది. పైన సైడ్ కూడా మనము దేంట్లోనైనా ఏదైనా ఓపెన్గా ఉంటే పైన కూడా ఏమైనా పెట్టుకోవచ్చు. లేదు అంటే కంప్లీట్గా మనం కబోర్డ్ క్లోజింగ్ కూడా చేయించుకోవచ్చు. మోడల్ వైజ్ చాలా బెస్ట్ ఉంటుంది. వెళ్ళొచ్చు ఈ మోడల్కి.